އަލިގަދަވި މި ނޫރު ލިބި ޙަމްދު ކުރަމާ. އެރި ދުނިޔޭގެ ނޫރު، އަލިގަދަވި މި ނޫރު ލިބި ޙަމްދު ކުރަމާ. ދާންވީ މަގުގަ ހިފަން ރަޙުމަތުގެ ލަގަން ލިބި ޙަމްދު ކުރަމާ. ދާންވީ މަގުގަ ހިފަން ރަޙުމަތުގެ ލަގަން ލިބި ޙަމްދު ކުރަމާ. އެރި ދުނިޔޭގެ ނޫރު. އަންނާނީ ބަހާރެއް މީލަހި އަފާލަން މަތީގަ ހިނގުމުން. އަންނާނީ ބަހާރެއް މީލަހި އަފާލަން މަތީގަ ހިނގުމުން. ހޯދަންވީ ތަންމާދަން ލިބޭނެ ކުރިއަށް ދާން ވެސީދާ ހިނގުމުން. ވެސީދާ ހިނގުމުން ތެދު ސީދާވި މަގުން. މޮޅު މަތިވެރި ނޫރު، އަޚުވަންތަ މި ނޫރު ލިބި ޙަމްދު ކުރަމާ. ދާންވީ މަގުގަ ހިފަން ރަޙުމަތުގެ ލަގަން ލިބި ޙަމްދު ކުރަމާ. އެރި ދުނިޔޭގެ ނޫރު. ގެންނެވިމެ ރަސޫލަށް އެދެންވެ ޞަލަވާތާ ސަލާމާ ލެއްވެވުން. ގެންނެވިމެ ރަސޫލަށް އެދެންވެ ޞަލަވާތާ ސަލާމާ ލެއްވެވުން. އާލުން އަޞްޙާބުން އެ ހިންގެވި ސީދާ ރާސްތާ މަތީގަ ގެންދެވުން. މަތީގަ ގެންދެވުން ތެދު ސީދާވި މަގުން. ދުނިޔޭގެ އުފާ މަޙްޝަރުގެ ނަފާ ލިބި ޙަމްދު ކުރަމާ. އެރި ދުނިޔޭގެ ނޫރު، އަލިގަދަވި މި ނޫރު ލިބި ޙަމްދު ކުރަމާ. ދާންވީ މަގުގަ ހިފަން ރަޙުމަތުގެ ލަގަން ލިބި ޙަމްދު ކުރަމާ. އެރި ދުނިޔޭގެ ނޫރު.